అందరికీ నా నమస్కారాలండి. ఎవరైతే బీహైవ్ టెక్స్ట్ బుక్లోని గ్రామర్ మొత్తం ఒకే చోట ఉంటే బాగుంటుంది, రివిజన్ చేయడానికి చాలా బాగుంటుంది అనుకున్నారో వారు ఈ పీడిఎఫ్ని పర్చేస్ చేయొచ్చు, లేదా సింపుల్గా వీడియోలను చూసి సింపుల్గా నోట్స్ అయితే రాసుకోవచ్చు. దెర్ ఇస్ నో ప్రాబ్లం. ఇక 9th క్లాస్కి సంబంధించి లెసన్స్ అన్నీ కూడా ఈ ప్లేలిస్ట్లో పొందుపరచబడి ఉన్నాయి. వీటి లింక్స్ అన్నీ కూడా డిస్క్రిప్షన్లో ఇవ్వబడతాయి. ఇవి వచ్చేసి గ్రామర్ లింక్స్ అనమాట. టోటల్ గ్రామర్ ఏదైతే చెప్పబడిందో ఆ గ్రామర్ మొత్తం కూడా ఈ ప్లేలిస్ట్లో వరుసగా ఉంచబడింది. మీకు ఉపయోగకరంగా ఉంటుంది. ఒక్కొక్క యూనిట్ ఒక్కొక్క రంగుని సూచిస్తుంది. ఓ యూనిట్ మొత్తం దయచేసి గమనించండి. అండ్ మూమెంట్స్ సప్లిమెంటరీ రీడర్ ఉంది కదా, మొత్తం వీటి లింక్స్ అన్నీ కూడా డిస్క్రిప్షన్లో ఇవ్వబడతాయి. జస్ట్ టైటిల్ని మీరు అట్లా క్లిక్ చేస్తే చాలు, ఇవన్నీ కూడా ఓపెన్ అవుతాయి. దానివల్ల సులభంగా మీరు అన్నీ యాక్సెస్ చేయొచ్చు. ఇప్పుడు మనం పేజ్ నెంబర్ 93లో ఉన్నటువంటి కంబైన్ ద సెంటెన్సెస్ చూడబోతున్నాం. చూడండి, నౌ రీరైట్ ద పేర్స్ ఆఫ్ సెంటెన్సెస్ గివెన్ బిలో యాజ్ వన్ సెంటెన్స్. అంటే 2 సెంటెన్స్లు ఇచ్చారు, దీన్ని ఒక సెంటెన్స్గా మార్చాలి. అది ఎట్లానో మనం చూద్దాం. సింపుల్గా చూసుకోండి. గ్రాండ్ ఫాదర్ టోల్డ్ మీ అబౌట్ ద ఓల్డ్ డేస్, ఆల్ బుక్స్ వర్ ప్రింటెడ్ ఆన్ పేపర్ దెన్. దీన్ని సింపుల్గా మనం తీసుకుందాం, ఇక్కడ కాపీ చేసుకుందాం. ఏ మార్పులు చేద్దాం చూద్దాం. గ్రాండ్ ఫాదర్ టోల్డ్ మీ అబౌట్ ద ఓల్డ్ డేస్ కలపాలి. ఈ రెండు ఎట్లా కలపొచ్చు అంటే సింపుల్గా మనం ఇక్కడ ఫుల్ స్టాప్ని తీసేసి వెన్ ప్లేస్ చేసి ఇక్కడ ఆల్ ఏ ఉంది కదా, ఆల్. గ్రాండ్ ఫాదర్ టోల్డ్ మీ అబౌట్ ద డేస్ వెన్ ఆల్ బుక్స్ వర్ ప్రింటెడ్ ఆన్ పేపర్. ఇక్కడ దెన్ అవసరం లేదు. సరే, మనం వెన్ అని ఎందుకు రాసాము అంటే ఇక్కడ దెన్ చూసారా, ఇలాంటి వాటిలో ఏంటంటే అప్పుడు అని వస్తుంది. దెన్ అంటే ఏంటి, అప్పుడు కదా. వెన్ అన్నా కూడా అప్పుడే. వెన్ అంటే క్వశ్చన్లో వస్తే ఎప్పుడు అవుతుంది, అదే సెంటెన్స్లో వస్తే అప్పుడు అవుతుంది. గ్రాండ్ ఫాదర్ టోల్డ్ మీ అబౌట్ ద ఓల్డ్ డేస్ వెన్ ఆల్ బుక్స్ వర్ ప్రింటెడ్ ఆన్ పేపర్. ఈ పాఠంలో ఏదైతే ఉందో ద ఫన్ దే హ్యాడ్లో అన్నీ కూడా స్క్రీన్ మీద ఉంటాయి పాఠాలన్నీ. గ్రాండ్ ఫాదర్ తాతగారు ఏం చెప్పారు, ఎప్పుడు గురించి చెప్పారు, పాఠాలన్నీ కూడా పేపర్ మీద ప్రింట్ అయ్యే రోజుల అప్పుడు గురించి చెప్పారు. కాబట్టి ఇట్లా రాయాల్సి ఉంటుంది. దెన్ అన్నారు కదా, దాన్ని తీసేసి మనం ఇక్కడ వెన్ పెట్టేసి రాసేసాం. నెక్స్ట్ రెండోది చూద్దాం. వాట్ డూ యూ డూ ఆఫ్టర్ యూ ఫినిష్ ద బుక్, పర్హాప్స్ యూ జస్ట్ త్రో ఇట్ అవే. దీన్ని కూడా తీసుకుందాం, ఎలా రాయాలో సింపుల్గా చూద్దాం. చూడండి, వాట్ డూ యూ డూ ఆఫ్టర్ యూ ఫినిష్ ద బుక్ క్వశ్చన్ మార్క్ పర్హాప్స్ యూ జస్ట్ త్రో ఇట్ అవే. దీన్ని మనం తీసుకుందాం, ఒక సెంటెన్స్గా రాయడానికి చూద్దాం. చూడండి, ఇక్కడ దాకా లేపేద్దాం. వాట్ డూ యూ డూ తీసేద్దాం. ఆఫ్టర్ ఉంది కదా, ఆఫ్టర్ యూ ఫినిష్ ద బుక్, నువ్వు పుస్తకం చదివేసిన తర్వాత పర్హాప్స్లో పి ఏం చేస్తాం, స్మాల్ చేస్తాం. ఆఫ్టర్ యూ ఫినిష్ ద బుక్ కామా పర్హాప్స్ యూ జస్ట్ త్రో ఇట్ అవే. నువ్వు పుస్తకం పూర్తి చేసిన తర్వాత ఏం చేస్తావు, బహుశా దాన్ని తీసివేస్తావు ఎక్కడో. ఓకేనా, చాలా సింపుల్. ఏం చేసాం, వాట్ డూ యూ డూ తీసి పక్కన పడేసాం. దీన్ని ఒక సెంటెన్స్ చేయమన్నారండి. 2 వాక్యాలు ఉన్నాయి, ఒక వాక్యంగా చేయమన్నారు. చేసాం, అనవసరమైన తీసేసాం, ఎక్కడ కలపాలో అక్కడ కలిపేసాం. ఇక్కడ ఉపయోగపడింది ఏంటంటే ఆఫ్టర్ అనే కంజంక్షన్ ఉపయోగపడింది. ఆఫ్టర్ యూ ఫినిష్ ద బుక్ కామా ఇక్కడ పర్హాప్స్ యూ జస్ట్ త్రో ఇట్ అవే. వాట్ అనేది వాడలేదు కాబట్టి క్వశ్చన్ మార్క్ అనేది పెట్టలేదు. ఓకే, వాట్ అనేది వాడుంటే క్వశ్చన్ మార్క్ పెట్టాలి. ఇక్కడ వాట్ వాడామా, లేదు. కాబట్టి ఆఫ్టర్ యూ ఫినిష్ ద బుక్ పర్హాప్స్ యూ జస్ట్ త్రో ఇట్ అవే. ఇంకో రకంగా రాయొచ్చు, ఆఫ్టర్ ఫినిషింగ్ ద బుక్ అనేసి కూడా కొంతమంది రాస్తారు. నో ప్రాబ్లం, ఇదైతే బెటర్, సింపుల్. లేదు మాకు ఇంకా ఆఫ్టర్ ఫినిషింగ్ ద బుక్ పర్హాప్స్ యూ జస్ట్ త్రో ఇట్ అవే, అది కూడా వస్తుంది, నో ప్రాబ్లం. నెక్స్ట్ మూడో దానికి చూద్దాం. మూడో దానికి వచ్చేసి హీ గేవ్ ద లిటిల్ గర్ల్ అన్ యాపిల్, హీ టుక్ ద కంప్యూటర్ అపార్ట్. చాలా సింపుల్గా రాయొచ్చు. దీన్ని మనం తీసుకుందాం, కాపీ చేద్దాం, ఇక్కడ రాసుకున్నాం. హీ గేవ్ ద లిటిల్ గర్ల్ అన్ యాపిల్, హీ టుక్ ద కంప్యూటర్ అపార్ట్. ఏం చేశాడు, యాపిల్ పండు ఇచ్చి కంప్యూటర్ తీసుకున్నాడు. యాపిల్ పండు ఇచ్చాడు, యాపిల్ కంప్యూటర్ని తీసేసుకున్నాడు. సింపుల్గా ఏంటంటే ఎండ్ పెట్టేస్తే సరిపోతుంది, ఓ సెంటెన్స్గా మారిపోతుంది. అది సింపుల్గా ఒక సెంటెన్స్గా 2 సెంటెన్స్లు ఓ సెంటెన్స్గా మారిపోతుంది. హీ గేవ్ ద లిటిల్ గర్ల్ అన్ యాపిల్ అండ్ హీ టుక్ ద కంప్యూటర్ అపార్ట్. సింపుల్గా ఎండ్తో మనం 2 సెంటెన్స్ని ఒక సెంటెన్స్గా చేయొచ్చు. అందుకే దాన్ని కంజంక్షన్ అన్నారు. ఏంటంటే రెండింటిని కలుపుతుంది.
రెండు మూడు రహదారులను కలిపి 4 దారులు ఉన్నదని జంక్షన్ అంటారు కదా, కంజంక్షన్ కూడా అంతే, 2-3 సెంటెన్స్ అలా కలిపేస్తుంది. హీ గేవ్ ద లిటిల్ గర్ల్ అన్ యాపిల్ అండ్ హీ టుక్ ద కంప్యూటర్ అపార్ట్. యాపిల్ పండు ఇచ్చాడు, కంప్యూటర్ లాక్కున్నాడు. నెక్స్ట్, యూ హ్యావ్ నథింగ్ దట్ మేక్స్ యూ వెరీ డిటర్మైన్. అండ్ దీన్ని చూద్దాం. ఇక్కడ మనం ఉన్నది తీసుకుంటున్నాం యాజ్ ఇట్ ఈజ్, ఎందుకంటే ఏం మార్పులు చేస్తాం సింపుల్గా తెలియడానికి. యూ హ్యావ్ నథింగ్ దట్ మేక్స్ యూ వెరీ డిటర్మైన్. ఇప్పుడు ఈ దట్ని ఫుల్ స్టాప్ బదులు మనం సింపుల్గా విచ్ అని రాసాము. యూ హ్యావ్ నథింగ్ విచ్ మేక్స్ యూ వెరీ డిటర్మైన్. నీ దగ్గర ఏం లేదు కాబట్టి ఏదో సాధించాలనే తపన నీలో ఉంటుంది. ఇది ఇంకా సింపుల్గా రాయాలంటే హ్యావింగ్ నథింగ్ మేక్స్ యూ వెరీ డిటర్మైన్. సేమ్ ఇదే తీసుకుందాం, దీన్ని ఎట్లా రాయాలో చూద్దాం. చూడండి, ఇది తీసుకున్నాం, తీసేసుకొని ఇక్కడ మనం ఏం చేస్తాం, యూని తీసేస్తాం, తీసేసి హెచ్ని క్యాపిటల్ పెట్టాం, ఈ ప్లేస్లో ఇంక్ పెట్టాం, హ్యావింగ్ నథింగ్ విచ్ లేపేస్తాం. ఇంకా సొఫిస్టికేటెడ్గా అనమాట ఇది. హ్యావింగ్ నథింగ్ మేక్స్ యూ వెరీ డిటర్మైన్ ఈ విధంగా రాస్తాం. సింపుల్గా యూ హ్యావ్ నథింగ్ విచ్ మేక్స్ యూ వెరీ డిటర్మైన్, ఫుల్ స్టాప్ దట్ బదులు విచ్ రాసేస్తాం. నెక్స్ట్, ఐ నెవర్ థాట్ ఆఫ్ క్విట్టింగ్, ఐ న్యూ వాట్ ఐ వాంటెడ్. చూడండి, ఇది సింపుల్గా తీసుకున్నాం కాపీ. ఐ నెవర్ థాట్ ఆఫ్ క్విట్టింగ్, ఇక్కడ ఫుల్ స్టాప్ బదులు సింపుల్గా యాజ్. నాకు ఆ పని విడిచిపెట్టాలని ఆలోచన లేదు, ఎందుకంటే నాకేం కావాలో నాకు తెలుసు. యాజ్ ఐ న్యూ వాట్ ఐ వాంటెడ్. దీన్నే ఈ విధంగా యాజ్ ప్లేస్లో మనం సిన్స్ కూడా వాడుకోవచ్చు. ఐ నెవర్ థాట్ ఆఫ్ క్విట్టింగ్ సిన్స్, యాజ్ సిన్స్ బికాజ్. ఐ నెవర్ థాట్ ఆఫ్ క్విట్టింగ్ సిన్స్ ఐ న్యూ వాట్ ఐ వాంటెడ్. యాజ్ ప్లేస్లో సిన్స్ పెట్టాం, ఇక్కడ మనం ఏం చేసాం, ఫుల్ స్టాప్ ప్లేస్లో యాజ్ పెట్టేసి రాసేసాం. యాజ్ ఐ న్యూ వాట్ ఐ వాంటెడ్, నాకేం కావాలో నాకు తెలుసు కాబట్టి ఎప్పుడు నేను విడిచిపెట్టలేదు, క్విట్ చేయలేదు, వదిలిపెట్టలేదు. ఐ నెవర్ థాట్ ఆఫ్ క్విట్టింగ్ సిన్స్ ఐ న్యూ వాట్ ఐ వాంటెడ్. సిన్స్ ఐ న్యూ ఐ వాంటెడ్ అంటే నాకేం కావాలో నాకు తెలుసు. దీన్నే మనం యాజ్ ప్లేస్లో బికాజ్ కూడా రాసుకోవచ్చు. బికాజ్ I never thought of quitting because I knew what I wanted. ఓకే, I never thought of quitting, ఎప్పుడు విడిచిపెట్టాలని, ఎందుకంటే నాకేం కావాలో నాకు తెలుసు. ఈ విధంగా మనం రాసుకోవచ్చు. ఎదురు ఇట్లా యాజ్ సిన్స్ బికాజ్ సేమ్ మీనింగ్. ఓకేనా? ఒకసారి మరలా ఆన్సర్ చూసినట్లయితే, గ్రాండ్ ఫాదర్ టోల్డ్ మీ అబౌట్ ద ఓల్డ్ డేస్ వెన్ ఆల్ బుక్స్ వర్ ప్రింటెడ్ ఆన్ పేపర్. వెన్ అనేది పెట్టాం, ఇక్కడ దెన్ లేపేసాం. ఆఫ్టర్ యూ ఫినిష్ ద బుక్ పర్హాప్స్ యూ జస్ట్ త్రో ఇట్ అవే, లేకపోతే ఆఫ్టర్ ఫినిషింగ్ ద బుక్ యూ త్రో ఇట్ అవే. నెక్స్ట్, హీ గేవ్ ద లిటిల్ గర్ల్ అన్ యాపిల్ అండ్ టుక్ ద కంప్యూటర్ అపార్ట్. యాపిల్ ఇచ్చాడు, కంప్యూటర్ తీసుకున్నాడు. ఇంకో రకంగా కూడా రాస్తాం. ఆఫ్టర్ గివింగ్ ద లిటిల్ గర్ల్ అన్ యాపిల్, యాపిల్ ఇచ్చిన తర్వాత హీ టుక్ ద కంప్యూటర్ అపార్ట్, కంప్యూటర్ తీసేసుకున్నాడు. హ్యావింగ్ నథింగ్ మేక్స్ యూ వెరీ డిటర్మిన్డ్. ఏమీ లేకపోవడం మనల్ని ఏం చేస్తుంది, కృత నిశ్చయుడేటట్లు చేస్తుంది. యూ హ్యావ్ నథింగ్ విచ్ మేక్స్ యూ వెరీ డిటర్మైన్డ్. ఓకే, నెక్స్ట్, ఐ నెవర్ థాట్ ఆఫ్ క్విట్టింగ్ యాజ్ ఐ న్యూ వాట్ ఐ వాంటెడ్. ఐ నెవర్ థాట్ ఆఫ్ క్విట్టింగ్ బికాస్ ఐ న్యూ వాట్ ఐ వాంటెడ్. ఐ నెవర్ థాట్ ఆఫ్ క్విట్టింగ్ సిన్స్ ఐ న్యూ వాట్ ఐ వాంటెడ్. ఈ విధంగా మనం ఏంటంటే సింపుల్గా మనం రాసుకోవచ్చు. యాజ్ సిన్స్ బికాజ్ ఒకే ప్లేస్లో ఉంటాయి, నో ప్రాబ్లం, ఒకే అర్థాన్ని ఇస్తాయి. ఇక పేజ్ నెంబర్ 93లో డిక్టేషన్ ఉందండి, పంక్చుయేషన్ కోసం. యాక్చువల్గా ఇందులో ఏం మార్చడానికి వీల్లేదు. పేజ్ నెంబర్ 93లో మీకు ఈ టోటల్ సెంటెన్సెస్ పారాగ్రాఫ్స్ కనబడతాయి. ఈ పారాగ్రాఫ్ ఏంటంటే యాజ్ ఇట్ ఈజ్ కరెక్టే, ఏ మార్పులు చేర్పులు అవసరం లేదు, ఎటువంటి చేంజ్ అనేది అవసరం లేదు. పీడిఎఫ్లో ఏంటంటే మీకు ఇలాంటివన్నీ కూడా అందుబాటులో ఉంటాయి, రిఫర్ చేసుకోవడానికి అవసరం అయితే పర్చేస్ చేసుకోండి. అండ్ మిగతా వాటి ప్లేలిస్టులు అన్ని లింకులు అనేవి డిస్క్రిప్షన్లో ఉంటాయి. ఇది పర్చేస్ చేయడానికి కూడా లింక్ డిస్క్రిప్షన్లో ఉంటుంది, మీరు అక్కడ పర్చేస్ చేసుకోవచ్చు. థ్యాంక్ యూ, థ్యాంక్స్ ఎ లాట్.